ব'ল। সদৌ অসম আদিবাসী ছাত্ৰ সন্থা টেঙাখাট আঞ্চলিক তৰফ से আৰু মই জেনেৰেল ছেক্ৰেটাৰী সাজন সুৰিন। আৰু আইজ हमने उल्टन प्राथमिक विद्यालय में आज हमनी के यूनिट कमिटी गिला के शपथ ग्रहण रहे। और এই शपथ ग्रहण संदर्भत में हमनी के टेঙাখাট आঞ্चलिक विभिन्न जगह से यूनिट कमिटी सब आए रहन। और संदर्भत में आज हम টেঙাখাট আঞ্চলিক যেসব বিষয়ববীয়া रहन, সবকাইকে উপস্থিত में हमने একটা বৃহত্তম জনগোষ্ঠীটাকে একটা ডাঙর মেরুদণ্ড बनाई जाए आही। और हमने प्रत्येक गाँव অঞ্চলে हमने प्राथमिक कमिटी बनाता ही, यूनिट कमिटी बनाता है। और এই ইউনিট কমিটিটা 2026 সনকে যেটা ধাক্কা, ও ধাক্কাটা में हमने অলপ সরকারকে আমি অলপ দাবি জানাই ক্লাস हम ঠিক করতা ही। লগতে हमके জনগোষ্ঠীটাকে যেটা সমস্যা জল জল পথ পথ হয়ে আহে, মাটি বাড়ি সমস্যা, এসটি के लेके और বাগান के দৈনিক হাজিরা, লগতে हमनी के আহে বহুত কিছু সমস্যা আহে। এই সমস্যাগিলাকে हमके সরকারে কানহার নাই দিতে। ও কারণে हमनी সদৌ অসম আদিবাসী ছাত্ৰ সন্থা দিকে से हमनी প্রত্যেক গাঁৱে ঘরে মানে ইউনিট কমিটি बनाई के हमनी সজাগতা সভা করব। এই সজাগতা সভা से যাতে রাইজে নিকলকে আইগ লাগে, যাতে हमनी যাতে অনাগত সময় में অকল ভোট बैंक হিসাবে ব্যবহার হয়ে নাই লাগি। আর हमनी के যদি সব ভোট बैंक যদি ভোট করে যায় না, তখন हमनी ফার্স্ট টাইম हमनी के লাগি এসটি মাঙে লাগি, সবকে এসটি के बात बोले লাগি। আর এই এসটি যদি তহনি নাই দেবা হলে हमनी ভোট বর্জন করবে বলকে हमनी सबके बोले লাগি। লগতে हमनी देखे पाइला যে বিগত সময় গিলান্তে हमनी কিছুমান हमनी के জনগোষ্ঠী से কিছুমান के এমএলএ মন্ত্রী বনা যাইলা। এই এমএলএ মন্ত্রী গিলা हमनी के আদিবাসী সমাজটাকে বা আদিবাসী জনগোষ্ঠীটাকে লেকে সব কোনোদিন মাত নাই মাতে না। এটা কারণে हमनी দুঃখ প্রকাশ করত আহি। আর এই কারণে हमनी অনাগত সময় মে সরকারকে যাতে ইর্ক প্রত্যুত্তর দেব, জন প্রত্যুত্তরটা ও নিজর মানে আদিবাসী জনগোষ্ঠীটা কিরকম হয় কথাটাও মানে ইয়াদ রাখে লাগি। তো আমি হেটাই আহ্বান করতি সমূহ রাইজকে যাতে সবে নিকলকে আওয়া, যাতে এই যে জনটা হাকন্দিষ্ট সরকার, এই সব সরকারটাকে हमनी যদি हमनी দাবিগিলা পূরণ নাই করি, দাবিগিলা যদি পূরণ নাই করলে हमनी ওকে মানে সম্পূর্ণরূপে ওকে মানে সাইড করবে বলকে हमनी আশা রাখতি যে हमनी बहुत মানে সমস্যা में गिर आई। हमनी के माटी बाड़ी गिला से तो बहुत সমস্যা আহে, এসটিটা আহে। আজ প্রয়াত প্রদীপ নাগ স্যার ডাঙরিয়া যেরকম নাকি हमनी के মাঝে में हमनी के জাতিটাকে लेके আগুয়াই ले जात रहे, तो उस समय से हमनी के এরকম একটা মানে লাগেলা যে हमनी के রাজনীতিকে ষড়যন্ত্র से हमनी के মানে একটা বলিষ্ঠ নেতাকে হেরাই দিলি রকম হয়ে আহে। তো हमनी के অকমান অনুভব হয়ে আহে। তো গতিকে हमनी এখন ৰাইজে সজাগ হৈ লাগি বয় মই বয় বয় মানে কথাখিনি বৰ হেৰি নাই কৰম, যাতে আমি সকলোৱে নিকলাক লাগে। মই সদৌ অসম আদিবাসী ছাত্ৰ সন্থা টেঙাখাট আঞ্চলিক দিকে পুনৰবাৰ সকলো ৰাইজকে আহ্বান কৰা। ধন্যবাদ।